న్యాయవాద వృత్తి ఉదాత్తమైందని గవర్నర్ ఎస్ అబ్దుల్ నజీర్ అన్నారు. చట్టాన్ని పరిరక్షిస్తూ న్యాయ పరిరక్షణలో కీలక పాత్ర పోషించేందుకు ఈ వృత్తి దోహదపడుతుందన్నారు. న్యాయాన్ని నిలబెట్టే బాధ్యత, జవాబుదారీతనం ఈ వృత్తికే సాధ్యమని ఆయన అభిప్రాయపడ్డారు. బెజవాడ బార్ అసోసియేషన్ ఆధ్వర్యంలో బార్డే వేడుకలు ఘనంగా జరిగాయి. తుమ్మలపల్లి వరక్షేత్రయ కళాక్షేత్రంలో జరిగిన ఈ వేడుకల్లో గవర్నర్ ఎస్ అబ్దుల్ నజీర్ ముఖ్య అతిథిగా హాజరయ్యారు. ఈ సందర్భంగా ఆయన న్యాయవాద వృత్తి ఉదాత్తమైందని, ప్రపంచంలోనే అతిపెద్ద వృత్తి అని అన్నారు. చట్టాన్ని పరిరక్షిస్తూ న్యాయ పరిరక్షణలో కీలక పాత్ర పోషిస్తుందన్నారు. ప్రపంచంలో అతిపెద్ద ప్రజాస్వామ్యం, న్యాయ నిర్వహణలో న్యాయ వ్యవస్థలో న్యాయవాద వృత్తి ఒక భాగమని, సమాజంలో న్యాయాన్ని నిలబెట్టే బాధ్యత, జవాబుదారీతనం ఉన్నందున అది న్యాయానికి పునాదని గవర్నర్ అన్నారు. ఈ సమావేశంలో హైకోర్టు న్యాయమూర్తి జస్టిస్ ఏ వెంకటశేష సాయి, కృష్ణా జిల్లా ప్రిన్సిపల్ డిస్ట్రిక్ట్ జడ్జ్ అరుణ సారిక, మెట్రోపాలిటన్ సెషన్స్ జడ్జ్ సత్యానంద్, బార్ అసోసియేషన్ అధ్యక్షులు కేబి సుందర్ తదితరులు పాల్గొన్నారు. I am very happy to note, because today only I came to know, that the great man C. Rajagopalachari was a member of this association. And my colleagues in the Supreme Court, Chief Justice Ramanaji, Honorable Justice Nageshwar Rao, Honorable Justice Chalameshwar, they are all from this place, I am told, from around this area only. Legal profession is a noble profession, as it upholds and protects the law. The Indian legal profession is one of the largest in the world and plays an important role in the administration of justice in the world's largest democracy. The lawyer plays an important role in the maintenance of peace and order in the society, which are necessary for the very existence of the society. By virtue of the experience gained in daily application and interpretation of law, lawyers are best aware of the legal system. An advocate is an officer of the court. An advocate is an officer of the court, right? And is required to maintain respectful attitude towards the court and uphold the dignity of the judicial office. Legal profession is a part of the judiciary in administration of justice. India has a long legal history, starting from Vedic times. During the ancient period, the court derived its authority from the king, who was considered the fountain head of justice. The king was advised by his counselors in hearing and deciding the case, but he was not bound by their advice. However, after establishment of the Supreme Court of Judicature at Calcutta in 1774, for the first time, regular legal profession for the company's court was created through the Bengal Regulation 7 of 1793. In 1879, the Legal Practitioners Act was passed to consolidate and amend the law relating to legal practitioners. After independence, the All India Bar Committee 1951 was appointed under the chairmanship of Justice S.R. Das, that recommended the establishment of All India Bar Council and State Bar Council. The committee suggested that the power of enrollment, removal of advocates, should be vested in the Bar Council. It's a known reality that Vijayawada, right from the beginning, even during days of United Andhra Pradesh, has been the cultural capital of Telugu people. This is the place which gave birth to great leaders, legal luminaries, brilliant lawyers and the judges. Sir, Andhras, apart from other aspects, feel proud of two things. First one is, this is the place which has given the nation the national flag. Sri Pingali Venkaiah Garu of this area, he designed it. Then second aspect is, this is the place where Sri Rabindranath Tagore ji tuned national anthem at Madanapalli of Chittoor district of Andhra Pradesh. So this is the place where a great writer, విశ్వనాథ సత్యనారాయణ గారు, జ్ఞానపీఠ్ అవార్డ్ రెసిపియంట్, అయ్యదేవర కాళేశ్వరరావు గారు, ఫస్ట్ స్పీకర్ ఆఫ్ స్టేట్ లెజిస్లేటివ్ అసెంబ్లీ, అండ్ పట్టాభిరామారావు గారు, ది ఫౌండర్ ఆఫ్ ఆంధ్ర బ్యాంక్, వర్ బోర్న్. దెన్ ఆన్ దిస్ ఆస్పీషియస్ అకేషన్, ఐ ఫీల్ ఇట్ ఈస్ మై రెస్పాన్సిబిలిటీ రాదర్ లయబిలిటీ టు సే ఫ్యూ వర్డ్స్ అబౌట్ బెజవాడ బార్ అసోసియేషన్.
చిలకలూరిపేట సభ నిర్వహించుకోలేక అబాసుపాలై పోలీసులపై నిందలేస్తే ఎలా అని ప్రభుత్వ సలహాదారు సజ్జల రామకృష్ణారెడ్డి నిలదీశారు. ఎన్డీఏ కూటమి నేతల తీరు ఆడలేక మద్దల దరువు అన్న చందంగా ఉందన్నారు. సభ అటర్ ఫెయిల్ కావడంతో ప్రధాని మోడీ తిట్టి ఉంటారని, దీంతో చంద్రబాబు పవన్ పోలీసులపై నెపం వేస్తున్నారని విమర్శించారు. వారి మాటలు ప్రజలు నమ్మే స్థితిలో లేరని ఆయన ధ్వజమెత్తారు. పదేళ్ల క్రితం ఒకే వేదిక పంచుకుని ఇచ్చిన హామీలు ఏమయ్యాయని సజ్జల ప్రశ్నించారు. ఇది దీనికి సంజాయిషి ఇచ్చి ఉండాలి, ఎందుకంటే ఇవేం జరగలేదు కాబట్టి. ఏదో 100,000,000,000 దాకా ఉన్న రైతు రుణమాఫీ అరాకొర 10,000, 10,000, 13,000 జరిగినట్టుంది ఐదేళ్లకు. మీ బంగారం కూడా ఇళ్లకు తెప్పిస్తానన్న దాంట్లో అంతా కలిపితే 100,000,000,000 పైన ఉంది. దాంట్లో ఇచ్చింది 15,000,000,000, 13,000,000,000 నాకు తెలిసి ఐదేళ్లకు. ఇంకా మిగిలినవైతే అసలు ఏదీ లేవు. ఇంత అబద్ధాలు మోసపూరితమైన వీచి, పైగా ఆ కూటమి అనేది కూడా పూర్తి ఐదేళ్లు కూడా ఉండకుండా మళ్ళీ ఇప్పుడు ఏ మొహం పెట్టుకుని ముగ్గురు ఒకే స్టేజ్ మీదకి వచ్చారు, ఈ స్టేజ్ మీద నిలబడి మళ్ళీ రాష్ట్ర ప్రజలకు పిలుపు ఇవ్వగలిగారు అనేది ప్రశ్న. నిన్నటి సభ ఏదైనా అది ఒక దేనికైనా ఒక గుర్తుగా దేని ఇండికేట్ చేస్తుంది అంటే అబద్ధాలు, వంచన, అలాగే బాధ్యతారాహిత్యం, అలాగే ఈ రాష్ట్రమన్నా ఆంధ్ర రాష్ట్ర ప్రజలన్నా వీళ్ళు ఏం చేసినా వీళ్ళ దగ్గర చెల్లుతుంది, వీళ్లను మోసం చేయడం చాలా సులభం అనే ఒక లెక్కలేనితనం. కులమత ప్రాంతాలకు అతీతంగా పారదర్శకంగా సంక్షేమ పథకాలను అందించిన ఏకైక ముఖ్యమంత్రి జగనని వైసీపీ తూర్పు నియోజకవర్గ అభ్యర్థి దేవినేని అవినాష్ తెలిపారు. రాణిగారి తోట వాసుల చిరకాల కోరికైన రిటర్నింగ్ వాల్ తమ ప్రభుత్వంతోనే సాధ్యమైందన్నారు. రాబోయే సార్వత్రిక ఎన్నికల్లో తూర్పు నియోజకవర్గంలో వైసీపీ జెండా ఎగురవేస్తామని ధీమా వ్యక్తం చేశారు. తూర్పు నియోజకవర్గ పరిధిలోని 18వ డివిజన్లో గడప గడపకు మన ప్రభుత్వం కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో స్థానిక కార్పొరేటర్ వెంకట సత్యనారాయణ, డిప్యూటీ మేయర్ బెల్లం దుర్గతో కలిసి నియోజకవర్గ వైసీపీ అభ్యర్థి దేవినేని అవినాష్ పర్యటించారు. ఈ సందర్భంగా ప్రభుత్వం అందిస్తున్న సంక్షేమ పథకాలను, ప్రజలను, స్థానిక సమస్యలను అడిగి తెలుసుకున్నారు. అనంతరం వారు మాట్లాడుతూ గత ప్రభుత్వ హయాంలో నియోజకవర్గ ఎమ్మెల్యే గద్దె రామ్మోహన్ విస్మరించారని విమర్శించారు. తమ ప్రభుత్వం అధికారంలోకి వచ్చిన తర్వాత కోట్లాది రూపాయలు వెచ్చించి ప్రజలకు మౌలిక సదుపాయాలు కల్పించామని తెలిపారు. ప్రజలందరూ మళ్లీ వైసీపీ ప్రభుత్వం రావాలని కోరుకుంటున్నారని చెప్పారు. రాబోయే సార్వత్రిక ఎన్నికల్లో తూర్పు నియోజకవర్గంలో వైసీపీ జెండా ఎగురవేస్తామని ధీమా వ్యక్తం చేశారు. కరప్రాంతాలు తీసుకొని దేవినేని అవినాష్ గారు 18వ డివిజన్లో దాదాపు 10 రోజుల పాటు పొద్దున సాయంత్రం పాదయాత్ర. ఎందుకంటే గతంలో ఈ డివిజన్ ఎలా ఉండేది, నేను ఆ రోజున హామీ ఇచ్చా, 6 హామీలు ఇచ్చా. ఏంటంటే హైస్కూల్గా చేస్తాను, ఎలిమెంట్ స్కూల్ని హై స్కూల్ చేస్తాను, అభివృద్ధి చేస్తాను, మాట ఇచ్చాను. హై స్కూల్గా చేయటం మీ కళ్ళ ముందు హై స్కూల్ కనబడుతుంది. ఎస్టీ నిధులతో తెలుగుదేశంలో నిర్మించిన కళ్యాణ మండపం ఆగిపోయిన దాన్ని 70 లక్షలతో మొన్నే ఓపెన్ చేసుకోవడం జరిగింది. అలాగే సచివాలయం మొత్తం వ్యవస్థను చేసి స్కూల్కి దారిస్తుంది జరిగింది. అలాగే బ్రహ్మాండమైన పార్కు ప్రజలందుకు అనుగోచి, అలాగే ఈ డివిజన్లో ఉన్న అన్ని రోడ్లు 12 రోడ్లు ఉన్నాయి, 12 రోడ్లు కూడా యూజీని మొత్తం పూర్తి చేసి వాళ్ళందరికీ లైటింగ్ వ్యవస్థ కూడా ఇవ్వడం జరిగింది. అలాగే 108కి ఒక రూమ్ కట్టిస్తుంది 12 లక్షల రూపాయలతో. అలాగే వేరే ఊరి నుంచి వచ్చేవాళ్ళు ఇబ్బంది పడుతున్నాయని చెప్పి హైవే నుంచి వచ్చేవాళ్ళు కిందకి రావడం కోసం మెట్లు కట్టించి రైలింగ్ కూడా వేయటం జరిగింది. అలాగే గతంలో ఈ ప్రాంతంలో గంజాయి మొక్క అడ్డాగా ఉండేది, మరి వాటిలన్నిటినీ కాదని ఈ రోజున పట్టపగలలాగా ఇవాళ ఒక మనిషి నించుంటే ఆ సందు చివరి మనిషి కూడా కనబడేటట్టు ఈ డివిజన్ మొత్తం లైటింగ్ వ్యవస్థను ఇంపారు. అలాగే ఎవరైతే గంజా బ్యాచ్ని వాళ్ళందరినీ పాల్చారు. అది కాకుండా నిరంతరం ప్రజలతో ఉంటూ ప్రజలకు ఏం కావాలో మళ్ళీకి వస్తుంది, వాటన్నింటినీ తూచా తప్పకుండా పూర్చేది వితిన్ 3 ఇయర్స్లో. ఇవన్నీ ఏంటంటే జగన్మోహన్ రెడ్డి గారు, రాజశేఖర రెడ్డి గారు తన్నాడు. రాజశేఖర రెడ్డి గారు ఏ విధంగా 108, అలాగే ఫీజు రిఎంబర్స్ చేశారు, అలాగే జగన్మోహన్ రెడ్డి గారు వాలంటీర్ వ్యవస్థ ప్రవేశపెట్టి ఈ రోజున ఎన్నో పథకాలు ఒక్కోసారి గంట దాని పొందానే దివంగతులు మాజీ మంత్రి గారు నెహ్రూ గారు తనయుడు అవినాష్ తండ్రి బాటలోనే స్టార్టింగ్లో అవినాష్ గారిని నెహ్రూ గారు అబ్బాయి అని వెళ్ళి ప్రక్క ఎవరు అంటలే అనకుండా అవినాష్ గారు ఏ విధంగా రాజశేఖర రెడ్డి గారి కంటే 10 అడుగులు ముందుకే జగన్మోహన్ రెడ్డి గారు చేస్తున్నారు. అలాగే అవినాష్ గారు కూడా నిరంతరం ప్రజల మధ్యనే ఉంటూ
22 డివిజన్ దాదాపుగా 900 కోట్లతో అభివృద్ధి చేయండి. అది కాకుండా ఈ డివిజన్లో దాదాపుగా 65 కోట్లు ప్రజలకు ఏంటంటే సంక్షేమం కోసం 65 కోట్ల రూపాయలు ఖర్చు పెట్టాలి, అభివృద్ధి కోసం 35 కోట్లు అంటే 100 కోట్లు ఆన్ రికార్డ్ 100 కోట్ల రూపాయలు ఖర్చు పెట్టాలి. ఈ సందర్భంగా కొట్లాడుతున్నాం. ప్రతి ఇంటిని కూడా టచ్ చేస్తూ ఏం పథకాలు వచ్చినాయి, ఎటువంటి సంక్షేమం జరిగింది అని చెప్పని తన ఒక ఇదిలో అందరినీ కూడా కలుసుకుంటూ వెళ్ళడం జరుగుతుంది అండి. ఈ ఈ 18వ డివిజన్కి వచ్చి మనం చెప్పుకోవాలనుకుంటే ముందు కార్పొరేషన్కి ముందు ఏ విధంగా అయితే చెప్పారు అభివృద్ధి చేస్తాననేది కళ్ళకి కట్టినట్టుగా కూడా చేసి చూపించడం జరిగింది. ఎందుకనంటే ఆధార్ ఇక్కడ స్కూల్ కనిపిస్తుంది, వెనకాల పార్కు కనిపిస్తుంది, అట్లా రిటర్నింగ్ వాల్ కనిపిస్తుంది, మొన్న జగన్మోహన్ రెడ్డి గారు వచ్చిన ఓపెన్ చేసినటువంటి పార్కు కనిపిస్తుంది. ఇక్కడ పిల్లలకి స్కూల్ కానివ్వండి, పెద్ద స్కూల్స్ కానీ ప్రతి ఒక్కటి కూడాను డివిజన్ రోడ్లు కూడా కళ్ళకి కనిపిస్తున్నాయి. ఇంటికి డ్రైనేజీ ఇంటికి వాటర్ తారకరామనగర్లో పక్కన కృష్ణమ్మ పారుతున్నా కూడా తాగడానికి నీళ్ళని పరిస్థితి కార్పొరేషన్కి ముందు అనమాట. ఈ రోజున ప్రతి ఇంటికి పంపులు అదే విధానం ఈ రోజు అవినాష్ గారు కూడాను గడప గడప తిరుగుతూ ఉంటే ప్రతి ఒక్క మహిళలు కానివ్వండి పెద్ద వయసు వాళ్ళు కానీ ముందుకు వచ్చి అయ్యా మీ వల్ల మేము హ్యాపీగా ఉండగలుగుతున్నాం, ఇళ్లలో మీ వల్ల ఫెన్షన్ వస్తుంది, మీ వల్ల మాకు ఇళ్ళు వస్తుంది అని ప్రతి ఒక్కరు కూడా చెప్పడం జరుగుతుంది. ఆరోగ్యశ్రీ విషయం ప్రతి ఒక్కరు కూడా చెప్పడం జరుగుతుంది. అందరూ చెప్తున్నారు ఏమనంటే అయ్యా ఒక అమ్మగా బిడ్డవి నువ్వు, అండగా ఉంటాను నేను, ఒక అక్కగా చెల్లిగా తమ్ముడికి నువ్వు, నీకు అండగా ఉంటాము, ప్రతి అడుగులో కూడా మేము అడుగేసుకుంటూ నడుస్తాము, ఒక స్నేహితురలాగా సలహాలు ఇస్తూ స్నేహితురాలుగా మేము వెనకాల ఉంటాము, మా ఆశీస్సులన్నీ నీకే, నువ్వు గెలవాలి అని చెప్పని ప్రతి ఒక్కరు కూడా ఆయనకు ఆశీర్వచనాలు అందించడం జరుగుతుంది. ఈ నెల 27 నుంచి మేమంతా సిద్ధం అనే పేరుతో సీఎం జగన్ బస్సు యాత్ర నిర్వహించనున్నారని ఎమ్మెల్సీ తలసిల్ల రఘురామ్ తెలిపారు. ఎన్నికల ప్రచారానికి సిద్ధమైన సీఎం జగన్ ఇచ్చాపురం నుంచి ఇడుపులపాయ వరకు బస్సు యాత్రను 21 రోజుల పాటు కొనసాగిస్తారని చెప్పారు. ప్రతిరోజు ఒక జిల్లాలో బస్సు యాత్రలో భాగంగా ఉదయం ఇంటరాక్షన్, మధ్యాహ్నం భారీ బహిరంగ సభ ఉంటాయని ఆయన వివరించారు. ఇంటరాక్షన్ లో భాగంగా ప్రజల నుంచి ప్రభుత్వ పనితీరును మరింతగా మెరుగుపరిచేందుకు సలహాలు సూచనలు స్వీకరిస్తారన్నారు. జగన్మోహన్ రెడ్డి గారు మేము సిద్ధం పేరుతో జరిగే బహిరంగ సభల్లో ప్రతి పార్లమెంట్ నియోజకవర్గంలో ఒక బహిరంగ సభ నిర్వహించే విధంగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ప్రణాళికను రూపొందించింది. దానికి సంబంధించిన పూర్తి షెడ్యూల్ మాత్రం రేపు మీకు ఇవ్వబోతున్నాం. ఎందుకంటే ఈ 4 సిద్ధం జరిగిన బహిరంగ సభలు జరిగిన జిల్లాలను మినహాయించి మిగతా పార్లమెంట్ నియోజకవర్గాల్లో ప్రతి నియోజకవర్గంలో ప్రతిరోజు ఒక బహిరంగ సభ, ఒక పార్లమెంటు స్థాయిలో ఒక బహిరంగ సభ జరిగే విధంగా ఇప్పటికి ప్రణాళిక రూపొందించుకోవడం జరిగింది. ఈ నెల రోజులు కూడా ఈ సభలు జరిగినన్ని రోజులు జగన్మోహన్ రెడ్డి గారు ఇంటి దగ్గర బయలుదేరిన తర్వాత పూర్తిగా ప్రజల్లోనే మమేకమై ప్రజల్లోనే రోజు అక్కడే రాత్రి బస్సు కూడా అక్కడే ఉంటుంది. పూర్తి స్థాయిలో ఆయనకి ప్రజలకు అందుబాటులో ఉండే విధంగా ప్రతి పార్లమెంట్ నియోజకవర్గంలో అక్కడ ఉన్న మేధావులు స్థానికులందరితో కూడా ఒక ఇంటరాక్షన్ కూడా ప్రతిరోజు జరుగుతుంది. ప్రతిరోజు సాయంత్రం పూట ఒక బహిరంగ సభ, అట్లా అనేక ఈ రకంగా ప్రజలందరిలో కూడా ఆయన మమేకమై ప్రతి ఒక్క ప్రజల అభిప్రాయాలను తెలుసుకోవటం, రాబోయే రోజుల్లో జరిగే పరిపాలనలో ఈ అభిప్రాయాలన్నీ కూడా మేళవింపు చేసే విధంగా ఈ ప్రణాళికను రూపొందించుకోవడం జరిగింది. రేపు దీనికి సంబంధించిన పూర్తి స్థాయి ప్రణాళికనంతా కూడా రేపు పొద్దున షెడ్యూల్ని మీకు ఇస్తాం, డేటు అన్ని కూడా. ఎందుకంటే 26-27 తేదీల్లో ఉంటుంది బహుశా, దానికి సంబంధించిన పూర్తి స్థాయి షెడ్యూల్ మొదటి 4-5 రోజుల షెడ్యూల్ని కూడా రేపు రిలీజ్ చేస్తాం. కొండపల్లి, ఇబ్రహీంపట్నం ఫెర్రీతో పాటుగా కొండపల్లి పురపాలక సమీప గ్రామాలకు నీటి ఎద్దడి తీవ్రంగా ఉంది. ఫిల్టర్ బెడ్లు బూడిదతో కప్పి ఉండడంతో త్రాగునీరు ఫిల్టర్ అవ్వక బూడిదతో కలిసిన కలుషిత త్రాగునీరే ప్రజలకు అందిస్తున్నారు. ఆర్డబ్ల్యూఎస్ కొండపల్లి పురపాలక పైపులు మొత్తం బూడిదతో నిండిపోవడంతో త్రాగునీరు సరఫరాకు ఆటంకం కలుగుతుంది. వెంటనే వీటీపీఎస్ యాజమాన్యం బాధ్యత వహించి చన్నీళ్ల కాలువ నుంచి ఫిల్టర్ బెడ్లతో వాటర్ ప్యూరిఫై అయ్యాక బూడిద కలవకుండా చూడాలని స్థానికులు కోరుతున్నారు. గతంలో ఎన్నోసార్లు నిరసన తెలియజేసి సిఈని కలిసి అనేక అర్జీలు ఇచ్చినప్పటికీ వీటీపీఎస్ యాజమాన్యం ప్రక్షాళన చేయటం లేదని ఆరోపిస్తున్నారు. జనసేన అధినేత పవన్ కళ్యాణ్ 500 కోట్లు తీసుకుని 21 సీట్లకి సరెండర్ అయ్యారని ప్రజాశాంతి పార్టీ అధినేత కెఏ పాల్ విమర్శలు గుప్పించారు. 2014లో మోదీ మోసం చేశారన్న పవన్ ఇప్పుడు మోదీ మాట్లాడుతుంటే పవన్ చప్పట్లు కొడుతున్నారని మండిపడ్డారు. బుర్రలేని దద్దమ్మలు వైసీపీలో టీడీపీలో చేరుతున్నారన్నారు. రాష్ట్రాన్ని సర్వనాశనం చేసింది కాంగ్రెస్ అంటూ వ్యాఖ్యలు చేశారు. ఒక కుటుంబంలో ఉన్నవారు మంత్రులు, ముఖ్యమంత్రులు, ఎమ్మెల్యేలు, ఎంపీలు అయితే ఇతరులకు అవకాశం ఇవ్వరా అని ప్రశ్నించారు. ఒక కుటుంబంలో
వారిలో ఒకరు ఎంపీ లేదా ఎమ్మెల్యే ఉండాలని కోర్టులో పిటిషన్ వేస్తానని అన్నారు. తనను వైజాగ్ ఎంపీని చేస్తే దేశాన్ని బాగు చేస్తానని, లేకపోతే ప్రజలే నష్టపోతారన్నారు. కుల రాజకీయాలకు స్వస్తి పలకాలన్నారు. నల్లధనం ఉన్నది దాచుకోవడానికి చిచ్చి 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 చి ఏమి వీళ్ళు కాపులని పేరెందుకు చెప్పుకుంటారా? మీరు ముద్రగడ పద్మనాభమేమో 100 కోట్లకి రెడ్లకి అమ్ముడుపోయాడు వైసీపీకి. పవన్ కళ్యాణ్ ఏమో చూసారా డబ్బులు లేవన్నాడు. ఎలక్ట్రల్ బాండ్ లో 40 కోట్లు వైట్ మనీ ఉందంటే 500 కోట్లు ముందు ఇచ్చారా లేదా పవన్ కళ్యాణ్కి? లేకపోతే 21-24 సీట్లు సెటిల్ అవుతాడా? సిబిఐ ఎంక్వైరీ చేయిస్తా. నీకు మోదీ ఉన్నాడు, నాకు దేవుడు ఉన్నాడు, సత్యం ఉందిరా పవన్. కాపుల్లారా, బీసీలారా, ఎస్సీ ఎస్టీ బడుగు బలహీన వర్గాలారా, ఎలక్షన్ కోడ్ ఉంది గుర్తుంచుకోండి, కులాలకు అతీతంగా ఓటేయండి. నేను తప్ప మిమ్మల్ని ఎవరైనా కాపాడుతారా? 175లో కనీసం 100 ఎమ్మెల్యేలైనా గెలిపించరా? పోతే గెలిపిస్తే మీకు లాభం, గెలిపించకపోతే 500,000 కోట్లు చంద్రబాబు నాయుడు అప్పు చేశాడు, 500,000 కోట్లు జగన్మోహన్ రెడ్డి అప్పు చేశాడు, సెక్రటరేట్ని ఈయనమ్మేశాడు, కొండల గుట్టలు ఈయనమ్మేశాడు, స్టీల్ ప్లాంట్ని చంద్రబాబు నాయుడు అమ్మేశాడు, రాజశేఖర రెడ్డి అమ్మేశాడు, మిగిలింది గంగవరం పోర్టుని జగన్మోహన్ రెడ్డి 60,000 కోట్లు 620 కోట్లకు అమ్మేశాడు. ఎవడైనా మాట్లాడగలదా? అదానీ కమ్ముడు పోలేదా? కనుక 7569441275 బుర్రలేని దద్దమ్మలు తప్ప, మూర్ఖులు అవినీతి పరులు తప్ప ఎవడు కూడా వైసీపీని వదిలి టీడీపీలో చేరడు, టీడీపీని వదిలి వైసీపీలో చేరడు. ఎందుకంటే వీళ్ళు బీజేపీ తొత్తులని 3 సంవత్సరాల క్రిందట చెప్పాను ఎబ్రివేషన్. ఇప్పుడు రేవంత్ రెడ్డి నాది రిపీట్ చేస్తున్నాడు. బి అంటే బాబు, జే అంటే జగన్, పి అంటే పవన్. అప్పుడు పవన్ కళ్యాణ్ బీఎస్పీతో ఉన్నప్పుడే చెప్పాను, బీఎస్పీతో 2019లో సిపిఐ సిపిఎంలతో, ఈ సిపిఐ సిపిఎంల గురించి నాకేం అర్థం? వాళ్ళు డైరెక్ట్గా బీజేపీతో పొత్తులు పెట్టుకుంటారా? బాగుంటుంది. చంద్రబాబు నాయుడుతోని పవన్ కళ్యాణ్తోని పొత్తులు పెట్టుకుంటారు, వాళ్ళేమో బీజేపీతో పొత్తులు పెట్టుకుంటారు. ఇప్పుడు కాంగ్రెస్తో పొత్తులు, కాంగ్రెస్ ఉందా? ఈ రాష్ట్రాన్ని సర్వనాశనం చేసింది ఎవరు? విభజించింది ఎవరు? ఒక్కరేనా సిరిమిలకు కానీ కాంగ్రెస్కి కానీ ఓటేయొచ్చా? 2014లో తలంత తెలంగాణకి ఇచ్చి తోకంతా మనకిచ్చి లేదా? ఇప్పుడట సెంటర్లో కాంగ్రెస్ వస్తుందట. మొదటి దానికి మొగుళ్ళేడు కడదానికి కళ్యాణం అని రాహుల్ గాంధీకే ఎంపీగా తీసేస్తే నేను వెళ్ళి, నేను రాసి, నేను కోర్టులో ఫైట్ చేసి 9 పేజీలు రుజువులు పెట్టి మరలా ఆయన్ని ఎంపీగా చేయండి అని చీఫ్ జస్టిస్ గారికి చదవండి ఆ లెటర్, ఆ కొటేషన్స్ చదవండి. బులెటిన్లో షార్ట్ బ్రేక్.